ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ތިބާނާ ގެނެސްދެނީ މާކަނާ ޝޯ. އާދެ، އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް. އާދެ، ތިޔަބޭފުޅުންނަށް މަރުޙަބާ އަނެއްކާވެސް މީ. އާދެ، މީ ހިޓާޗީ މާކަނާ ޝޯ ޕަވަރޑް ބައި އެސްޓީއޯ އިން އެސޯސިއޭޝަން ވިތް ބޮޝް އެންޑް އެލްބިއޮން ސްޓޯ. އާދެ، އަޅުގަނޑު ތިޔަބޭފުޅުންގެ ހޯސްޓް ހަސަން ދީ މި ބައްދަލުކޮށްލީ ތިޔަބޭފުޅުންނާއެކު ވަރަށް ހާއްސަ އިނގޭތޯ، ވަރަށް ހާއްސަ ދުވަހަކުވެސް މި ޕްރޮގްރާމަށް އަރާ ނުވަޑައިގަންނަވާ، އަރާ ވަޑައި ނުގަންނަވާ، މާފުކުރައްވައްޗޭ. އަރާ ވަޑައި ނުގަންނަވާ ތަރިއެއް. އާދެ، ތިޔަބޭފުޅުންނަށް އެނގިލައްވާނެ ވަރަށް ގިނަ ފެނިވަޑައިގަންނަވާނެ. އާދެ، ގިނަ މީހުން ބުނާ ގޮތުން ވެއްޖިއްޔާ އިކޮނޮމިކް މާހިރެއް އިނގޭތޯ. އާދެ، ވަރަށް މޮޅަށް ގިނަ ތަންތާގެ ވިޔަފާރި އެތަން މަގުރޫޓު ކޮށްފަ، އަދި އެތަންތަން ވަރަށް ކުރިއަށް އަރުވާފަ. މިގޮތަށް ވަރަށް ގިނަ ކަންތައް ކޮށްފަވާ އިނގޭތޯ ދިވެހިރާއްޖޭގެ ޕޮލިޓީޝަނުންގެ ތެރޭ ވަރަށް އަޑު އުފުލޭ. އާދެ، އަޙްމަދު ޒަކީ، އާދެ، އިނގޭތޯ ކުރީގެ ރައީސް އަޙްމަދު ޒަކީގެ ކޮއްކޯފުޅު ހާމާން އަޙްމަދު ޒަކީ. އަޑު ވައްތަރެއް އިނގޭތޯ ޒަކީއަށް. ވައްތަރު ވާނެ. ވައްތަރު ވާނެ މި ކޮއްކޮ. ކޮއްކޮ އިނގޭ ކޮއްކޮ، ކުޑަ ކޮއްކޮ. ތުއްތު ބަބާ. މަނިކުފާނު ކޮބާ ހާލު ކިހިނެއްތޯ؟ ތިބުނީ ރަނގަޅޭތޯ؟ މިހެނީ އަދި އެހެން ކަމަކަށް. އެހެން ކަމަކަށް. ކީއްވެގެންތޯ ތިހެނީ ހައްޖާ؟ ވިދާޅުވާންތޯ ކީއްވެގެންތޯ ތިހެނީ؟ ހިނި އަންނާނެ ދޯ މިތަނަށް މަ ގެނައީމަ. ތި ވިދާޅުވީ؟ ގެޓެއްނުވި، ގެޓެއްނުވި. މަނިކުފާނު ހާދަ ހެޕީއޭ. ހެޕީއޭ؟ އޭ! މީނަ ގެންގޮސް މިނިކާ ވަގުތަކަށް ކާންދީ، ކާންދީ. އަމުރުފުޅު، ރަސްގެފާނު އަމުރުފުޅު މީނަ އަވަހަށް ގެންގޮސް މިނިކާ ވަގަށް ކާންދީ. ރަސްގެފާނަށް ދިގު އުމުރުފުޅެއް، ދިގު އުމުރުފުޅެއް. އަދި އެއްފަހަރާ ހާލު ކިހިނެއްތޯ؟ ހާލު ރަނގަޅު. ރަނގަޅުވާނެ ދޯ ބޮޑެތި ވެރިން ގެންނަ ތަންތަނަށް ގޭންގްސްޓަރުން ގެނައީމަ. މަނިކުފާނު ތީ ގޭންގްސްޓަރެއްތޯ؟ އަޅުގަނޑު މި ރަސްގެފާނު ކަންޒުތަކުގެ ވެރިޔާ ހާމޫންގެ މުސްކުޅި ބަފާ ހާމާން. އަދި މަޖިލީހުގެ މައިނޯރިޓީ ލީޑަރު. އަދި މިހާރުގެ ކޯލިޝަންގެ ބައްޕަ. ބައްޕައިންގެ ބައްޕަ. ބޮޑު ބައްޕަ. މަނިކުފާނު ވަރަށް ޝުކުރިއްޔާ ތި ދެއްވި ތައާރަފް އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ސުވާލު ޖެހެން މިރޭގަ. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ. މަގޭ ހާލު ބަލާލުމެއް ވެސް ނެތީތަ؟ ނެތީތަ؟ މަނިކުފާނު، އަޅުގަނޑު މަށަށް ހީވަނީ މިހާރު ހާލު އެހިއްޖެ ކަންނޭ އެތައް ފަހަރަކު. އަދި ނާހާ. އެ އަސްލެއް. މަނިކުފާނު ހާލު ކިހިނެއްތޯ؟ މި ފަހަރު މަށަށް ދޯ މި ގެޓު ނުވީ. މަނިކުފާނު މިރޭގެ ފުރަތަމަ ސުވާލަކީ އިނގޭތޯ؟ ފެބްރުއަރީ 7 ވަނަ ދުވަހު އަލީ ނަސީރުގެ، މާފުކުރައްޗޭ. އަލީ ނަސީރު ވެރިކަމުން އިސްތިއުފާ ދެއްވީތޯ ނޫނީ ބަޣާވާތެއް ގެނެސް ގަދަކަމުން ބޭލުވީތޯ؟ އަޅުގަނޑު އެދުވަހު. މަނިކުފާނު އެދުވަހު ސިފަކޮށްދީފާނަންތޯ؟ އެދުވަހު އަހަރެން އުޅުނީ މަގޭ އަމިއްލަ ޖާނާ މާލު ސަލާމަތް ކުރެވޭތޯ. އަދި ރަސްގެފާނުގެ ކަންޒުތައް ބެލެހެއްޓޭތޯ. ރަސްގެފާނު އޭރު ހުންނެވީ މެލޭޝިޔާގެ ފުރަމާނަ ދަތުރުފުޅެއްގަ، ފުރަމާނަ ދަތުރުފުޅެއްގަ. ހާލު. މަނިކުފާނު، އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ، އަޅުގަނޑު އެކަނި ހީވީމަ ރަނގަޅުވާނެ ކަންނޭނގެ ދެމީހުން. ކަލޭ މިނިކާ އެއްވަރަކަށް ހޭ ދެމީހުން ދެމި ލައްވާލީ. މަށަކީ އުފާވެރި މީހެއް، އުފާވެރި މީހެއް. ދެންމެ ކަލޭ ބުނީމެއްނު އަހަރެންނަކީ ކޮއްކޮއޭ. އަސްލު އިނގޭތޯ. އަޅެ މަނިކުފާނު ކީއްކުރަންތަ އެދުވަހު އިންޑިއާ ހައިކޮމިޝަނަށް ދިޔައީ؟ އެއީ، ކޯރުގެ އައްސޭރިފަށުގަ އުޅޭ ގަބީލާތަކުގެ މީހުން ތެޅޭ ވައްތަރު. ރަސްގެފާނުގެ ސިފައިންނާ ދިމާކުރުމާ ގާފިލާތައް ލޫޓުވުމުން ގިނަކަމުން އެދުވަހު ގައުމުގެ އެންމެން ތިބީ ނުކައި ނުބޮއެ. މަނިކުފާނު ދިޔައީ ހަމަ ހިމާޔަތް ހޯދަންތޯ؟ ހިމާޔަތެއް؟ އަހަރުމެން ގައުމުގެ މީހުންނަކަށް ހިމާޔަތެއް ނޯންނާނެ. ނޯންނާނެ. ދެން އެއްޖާ އިންޑިއަން ހައިކޮމިޝަނަށް ކީކޭތޯ ވިދާޅުވީ؟ ފުރަތަމަ އެމީހުން ބުނީ މިތަނުން ދޭ. ދެން އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު މީ ހާމާނޭ. ބުނީމަ ބުނެފި އެހެން ވެއްޖެއްޔާ ވަދޭ. މަނިކުފާނު އެދުވަހު ބިރުގަތްތޯ؟ ހުއްޓާލާ! ހާމޫންގެ ދަރި ހާމާން ދުވަހަކުވެސް ބިރެއް ނުގަންނާނެ. ދުވަހަކުވެސް. ދެން ތިކަހަލަ އެއްޗެކޭ ނުބުނާތި. މިނިކާ ވަގުތަށް އޮތީ ނުކައި ފުއްލާޔަށް ދަހިވެފަ. ކޮންތާކުން ފުއްލާ ހޯދަނީ އަހަރުމެން؟ ދޫނިރާއްޖޭގަ ފުއްލާ އުޅޭތަ؟ މިނިކާވަގު އުޅޭތަ؟ މިނިކާވަގަކަށް ގެޓެއް ނުވޭ ވަރެއް. އެއީ ވަގެއް. ވަގެއް. މިނިކާވަގެއް. މަނިކުފާނު ގެންގުޅޭ ހުސް ވަގުންތޯ؟ ދޫނިރާއްޖޭގަ އުޅޭނެ މައިގަނޑު ގޮތުގަ ހުސް ވަގުން. އެކި ވަގުން ކާނީ އެކި އެއްޗިހި. އެކަމަކު މީ މިނިކާވަގެއް. މަނިކުފާނު، އަޅުގަނޑު އަނެއްކާ ސުވާލު ބޭރު ވެއްޖެ އަދި އެއްފަހަރު އަޅުގަނޑު ސުވާލު ކޮށްލާނަން. އައްޔަ އެދު ގަދަކަމުންތޯ ބޭލީ؟ އިނގޭތޯ، ގަދަކަމުންތޯ ބޭލީ ނޫނީ އަމިއްލަ އިސްތިއުފާ ދެއްވީތޯ؟ ނުބަލަ. އެކަމަކު، އެދުވަހު އަޅުގަނޑުމެން އޭނަ ކާރިގަ ބުނި އިސްތިއުފާ ދޭށޭ. ނޫނީ ޕާކްތެރޭގަ ތިބި މިނިކާވަގުތަކަށް ކާންދޭނަމޭ. އޭރު ޕާކްތެރޭގަ އޮތް މިނިކާވަގު އާނގަނޑެއް. އެއްނު. މިކޮޅުގަ ހުރީ ފުއްލާއެއް އެކަނި. އެކަނި މާ އެކަނި. ކާރިގަ ޖާރިޔާއެއް ވެސް ނެތް. އޭރު ޖާރިޔާ ފުނޑާލާފި. ފުނޑާލާފި. އެހެންވީމަ ހަމަ އަމިއްލަފުޅަށް އިސްތިއުފާ ދިނީ ސާހިބާގެ އަމުރުފުޅަށް. އަމިއްލައަށް އިސްތިއުފާ ދިނީ ހަމަ. ވެއްޖެ މަނިކުފާނު. ތި ކިޔާ އެއްޗެއް އަޅުގަނޑު ދެން މައްސަލަ ދެވަނަ ސުވާލު އަޅުގަނޑު ޖެހިލާނަން. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ. ފުރަތަމަ ހާލު، އެއަށްފަހު އިސްތިއުފާ ދިން ވާހަކަ. އަނެއްކާވެސް ސުވާލެއް. އެހެންވީމަ މިހާރު ތީ ތިންވަނަ ސުވާލު. ރަސްކަމުގެ ޝާހީ ފަތްފުށްތަކުގަ ލިޔެފަ ހުންނަ އެއްޗިހި ބަދަލެއް ނުވާނެ. ކުރިންވެސް ކަލޭ ކާރިގަ ބުނެފީމެއްނު. އަހަރެންނަކީ ބައްޕަ. ބައްޕާންގެ ބައްޕަ. ބޮޑު ބައްޕަ. އެހެންވީމަ މިކަމަށް ކަލޭ މާފަށް އެދިފަ ނޫނީ ތިންވަނަ ސުވާލެއް ކޮށްގެން ނުވާނެ. ސުވާލު! ސުވާލު! އާދެ، އަޅުގަނޑު އަޑުގައި ހީނިވެންތަ މަޑުކޮށްލައްޗޭ. ކަލޭ މިތަނަށް އަންނަނީ ހޭން. މަނިކުފާނު ހުއްޓޭވެ. އާދެ، ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި. ހިނގަން ޖެހިއްޖެތޯ؟ މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. ތިންވަނަ ސުވާލަކީ، މަނިކުފާނާ މަނިކުފާނުގެ ބޭބޭފުޅު ޒަކީ އާއި ދެބޭފުޅުން. ހުއްޓާލާ! ކިހިނެއްވީތަ؟ ރަސްގެފާން! ޝާހީ އެންމެހާ ބާރުތަކުގެ ވެރިޔާ. މާފު ކުރައްޗޭ އަނެއްކާވެސް. އާދެ، މަނިކުފާނާ ރަސްގެފާނާ ދެބޭފުޅުން. ރަސްގެފާނުގެ ވެރިކަމަކު ހުންނެވިއިރު، 900 މިލިއަން ޑޮލަރާ ގާތްކުރާ އަދަދެއްގެ ފައިސާ ހިޔާނާތްތެރި މުއާމަލާތެއްގަ، މާފު ކުރައްޗޭ، ހިޔާނާތްތެރި މުއާމަލާތެއް ކުރިކަމަށް ބައެއް ފަރާތްތަކުން ތުހުމަތު ކުރޭ ނޫންތޯ؟ މީގަ ހަގީގަތަކީ ކޮބާތޯ؟ ތީ ކާކު ދެއްކި ވާހަކައެއް؟ ކާކު ދެއްކި ވާހަކައެއް؟ ދާރުބެގު ދައްކާ. ރަސްގެފާނާ ރަސްގެފާނުގެ ހާންދާނަށް ހުތުރުއަރާ ގޮތަށް ވާހަކަ ދައްކާ މީހުންގެ އަދަބަކީ ދޫބުރިކޮށްފަ މިނިކާވަގަށް ކާންދިނުން. މަނިކުފާނު ކީއްވެތޯ ކޮންމެ ފަހަރަކު މިނިކާވަގަށް ކާންދޭން ތިއުޅެނީ؟ ކަލެއަށް އަދި ނޭނގެނީ. މިނިކާވަގު އޮންނަނީ އިންޝުރެންސް ނުކޮށް، މަރުވެއްޖެޔާ ދިޔައީ. ދޫނިރާއްޖޭގަ އޮންނަނީ ރަތް ލާޖެހި އެންމެ މިނިކާވަގަކާ ފައިދަނޑު ފުއްލާއެއް. މިވަރުން ގައުމެއްގެ ޑިމޮކްރަސީ ގެންނަން ފުދޭ. ފުދިއްޖެ. ފުދިއްޖެ. ތި މިނިކާވަގޭ ތި ކިޔަނީ އަޑޭ ނޫކުލައިގެ މިނިކާވަގުންތޯ؟ ދެންމެގަ ކަލޭ ކާރިގަ އަހަރެން ބުނެފީމެއްނު ރަތް ލާޖެހި މިނިކާވަގަކީ. އަދެ، އަދެ، އައްސޭ. އެހެންވީމަ ޒަކީ ދައުރުގަ ސިޔާސީ ކުށްކުރާ މީހުންނަށް ބޮޑެތި އަދަބު ދޭ ވާހަކަ އެއީ ހަމަ ތެދު ވާހަކައެއްތޯ؟ ތެދެއް. ކޮންމެވެސް ވަރަކަށް ތެދެއް. އެކަމަކު، ރަސްގެފާނަކީ ވަރަށް ދީލަތި ސާހިބެއް. ކޮންމެ އަހަރަކު އަފްއާމްގެ ދަށުން އެތައް ސަތޭކަ މީހުންނެއް ދޫކޮށްލާ. އަދި ހަމަ އަފްއާމްގެ ދަށުން އެތައް ސަތޭކަ މީހުންނަށް ސަރުކާރު ހަރަދުގަ ފުޅި ތޮށި ކާންދެވޭނެ. ފުޅި ތޮށި. އެހެންވީމާ މަނިކުފާނު ތި ވިދާޅުވާ ގޮތުން ވެއްޖާ މަނިކުފާނު ހިޔާނާތެއް ވެފަކާ ނޯންނާނެ ދެއްތޯ؟ ނޯންނާނެ. ނޯންނާނެ. އުހުން، އޮންނާނެ، އޮންނާނެ. އަޅުގަނޑު މި މަގާމާ ހަވާލުވުމުގެ ކުރިން އެސްޓީއޯގަ އުޅުނު އިރުގަ ކުޑަކުޑަ ލާރިކޮޅެއް ފޮރުވި. އެ ދެން ހަމަ ފޮރުވަން މަޖުބޫރުވެގެން. އެހެންތޯ އެނގޭ؟ އެހެން ނޫނީ ދުވަހަކުވެސް، ދުވަހަކުވެސް ރައްޔިތުންނަށް އިނގޭ ގޮތަށް އެއްވެސް ހިޔާނާތެއް ނުކޮށް ނޯންނާނެ. އަޅުގަނޑުމެން ވެރިންނަށް ތިބޭއިރުގަ ވަރަށް ބަލާނެ. ނޭނގޭ ގޮތަށް މިކަން ކުރެވޭތޯ. ކުރެވޭތޯ. އެކަމަކުވެސް އިނގެނީ. މިހާރު ކަންތައްތައް ތަރައްގީވަމުން މި އަންނަ ގޮތުން އިނގެނީ ހަމަ. އިނގެނީ. މާ އަވަހަށް ދެއްތޯ ކުރިޔަށް މިދަނީ. އަޅުގަނޑު މި ހުންނަނީ ލަދުން އިސްއުފުލާ ބަލާލަން ވެސް ނުކެރި. ވިދާޅުވަންތަ މަނިކުފާނު އަތުގަ އަޑޭ މީ ކިހާ ލާރިއެއް ހުރިތޯ؟ އަޅުގަނޑު އަތުގަ. އާދެ. އަޅުގަނޑު އަތުގަ އެއްގޮތަކަށް ވެސް ލާރިއެއް ނުހުންނާނެ. ނުހުންނާނެ. އެކަމަކު، އަޅުގަނޑުގެ ނަމުގަ ސުވިސް ބޭންކުގަ ވަރަށް ހަޒާނާ ހުންނާނެ. ހަޒާނާ. ރަސްގެފާނުގެ ކަންތައް. މާފުކުރައްވައްޗޭ. ކިހާވަރެއްތޯ؟ ނޭނގެ. އަޅުގަނޑަކަށް ގުނާކަށް ނޭނގެ. ދެންމެ ކަލޭ ތި ބުނީނު. އެއީ ހަމަ އަދަދު. ހަމަ ބަރާބަރު އަދަދު. އަކުރުން އަކުރަށް. މަނިކުފާނު، މަނިކުފާނު. ކޮންތަނަކުންތޯ އެހާ ލާރި ހޯދީ؟ އަޅުގަނޑު އެ ލާރި ހޯދީ ރަސްގެފާނު އަރިހަށް ސަނާ ކިޔަން އަންނަ ގާފިލާތަކުން އަޅުގަނޑަށް ދޭ ޖިޒީގެ ގޮތުގަ ދޭ ފައިސާ. އަދި މި ފައިސާއަކީ ރަސްގެފާނު ފަތްފުށްތަކުގެ ތެރެއިން ހުއްދަ ލިބިގެން އަޅުގަނޑު ނަގާ އެއްޗެއް. އެހެންވީމަ ކޮންމެ ތާކަށް އަޅުގަނޑު ގެންދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑުގެ ފަރުވާލެއް ނެތް. ސަބަބަކީ މީ ރަސްގެފާނުގެ ހުއްދަ ލިބިގެން ކުރެވޭ ކަމަކަށް ވާތީވެ. މީގަ ހުރިހާ ޒިންމާއެއް ނަގަން ޖެހޭނީ ރަސްގެފާނު. ރަސްގެފާނު! މަ ކަލޭގެ ސަލާމަތް ވާނެ. މިއަށް އަހަރުމެން ކިޔަނީ ބޯ ބޭނުންކުރުން. ބޯ! ރަސްގެފާނަށް މިހާރު ހުންނާނެ ހިތި ފިލާފަ. މައްސަލައެއް ނެތް އިނގޭތޯ. އެހެން ސުވާލަކަށް ޖެހިދާނެ. އަނެއް ސުވާލަކީ މަނިކުފާނު ކީއްކުރައްވަންތޯ އައްޔަގެ ފިނޭންސް މިނިސްޓަރު އިނގޭތޯ އިނާޔާ ބަދަލުކުރެއްވީ؟ ރަނގަޅު. އެވެސް ކުޑަކުޑަ ލާރިކޮޅެއްގެ ކަންތަކުގަ. އަދި އޭގެ އިތުރުން ލޮނުމަސަޅާ މީހަކާވެސް ގުޅުން އޮންނަ. ފިލަފުށި ގޮއިބަނޑެއްވެސް ވިއްކާލި. އެ ލާރިކޮޅެއްވެސް އަދި ނާދޭ. ހޮނޑެދޫއިން އަންނާނެ ގިތެޔޮމިރުސް ފޮށިގަނޑެއްވެސް. ލިބޭނެ 60އަކަށް ރުފިޔާ. އަދި އިންނާނެ ގޭގަ ކުއްޔަށް ދީފަ އިން ކުޑަ ކޮޓަރިގަނޑެއްވެސް. އޭގެންވެސް ލިބޭނެ މަހަކު 2000 ރުފިޔާ. 2000 ރުފިޔާ. އަދިވެސް ލާރި ލިބޭ ކަންތައްތައް ކިޔަން މިތަ ކަލޭ ކާރީގަ. ކޮރަޕްޝަންގެ އެއްވެސް އަމަލެއް އަޅުގަނޑު ނުހިންގަން. ނުހިންގަން. އެކަމަކު މަނިކުފާނު، ތިކަހަލަ އުނގު ވިޔަފާރި ކޮށްގެން ކިހިނެއްތޯ 900 މިލިއަން ޑޮލަރު ތި ހޯދީ؟ ކަލެއަކީ ފިސާރި ވިސްނުން ތޫނު ކުއްޖެއް. މީނަ ޑޭންޖަރު ދޯ؟ ޑޭންޖަރު. މިނިކާވަގަށް ވަރަށް މީރުވާނެ ޑޭންޖަރު ކުއްޖެއް. މަނިކުފާނު ސުވާލަށް ޖަވާބު ދީބަލަ، ބޭކާރު ވާހަކަ ނުދައްކާ. ބުނެފީމެއްނު، ބުނެފީމެއްނު ދެން ގޮތެއް ނެތިގެން ލޯމަރާލާފަ އެސްޓީއޯ އިން އެތިކޮޅެއް ކަޓުވާލި ވާހަކަ. ކުޑަ ކުޑަ އެތިކޮޅެއް. 900 މިލިއަން ޑޮލަރު ކުޑަ ކުޑަ. އަދި ރަސްގެފާނު އެއީ މީހަކީ. އަޅުގަނޑަށް ވެސް މި ލިބެނީ ލޯނާއްޓެއްވަރުގެ އެތިކޮޅެއް. ރަސްގެފާނުގެ ޝާހީ އެކައުންޓުގަ ހުރިވަރު ކަލެއަށް އިނގިއްޖިއްޔާމު. ޝާހީއޭ؟ އާ، ރަސްގެފާނުގެ އޮންނާނެ ކަރަންޓް އެކައުންޓަކާ، ސޭވިން އެކައުންޓަކާ، ޝާހީ އެކައުންޓަކާ. ޝާހީ އެކައުންޓުގަ ހުންނަވަރު އިނގިއްޖެ މީހެއްގެ އުގުބާތަކީ ޗާބުކުން ތަޅާފަ މިނިކާވަގަށް ކާންދިނުން. މިނިކާވަގަށް. ދެން އަޅުގަނޑުގެ އެކައުންޓުގަ އެހެރަ ލާރިކޮޅަކީ އެއީ ވަކި ލާރިކޮޅު. ޝާހީ އެކައުންޓުގެ ވަކި ލާރިކޮޅު. އަޅުގަނޑުގެ ނިކަމެތި ސޭވިން އެކައުންޓް. އެހެންޏާ މަނިކުފާނު ވިދާޅުވާނެ ވެރިކަން ކޮށްފާނަންތޯ؟ ހަލާކުހުރި، ހަލާކުހުރި، ކަލެއަށް ހަލާކުހުރި. ކޮބާތަ ރަސްގެފާނަށް ވަފާތެރި ސިފައިން؟ ހަމަ މިހާރު މީނަ ގެންގޮސް ކަނު ބަނދެފަ މިނިކާވަގު ކޯއްޓަށް އެކޮޅުކޮޅުން ވައްޓާލަ. އޭނަ ވައްޓާލަފަ އާދެ އަހަރެން ގެޔަށް ވައްޓާލަން ދާ. ރަސްގެފާނަށް ވަފާތެރި ސިފައިން. އަދި މަ ގޮވިޔަކަސް މި މީހުން ނާންނާނެ. މަނިކުފާނު، އަޅުގަނޑު މަޑުކޮށްވެއްޖެ، މަޑުކޮށް، ކާމް ޑައުން. ސާހިބް މީހާއަށް ބަދުބަސް ބުނާ މީހާގެ އުގުބާތަކީ މިނިކާވަގަށް ކާންދިނުން. މަނިކުފާނު، އަޅުގަނޑު މިހެން މިއީ އެނގޭތޯ. މަނިކުފާނު ވެރިކަން ބޭނުންފުޅު ވެގެން އުޅޭ ބައެއް ފަހަރު އެހެން ހީވާތީ އެނގޭތޯ. ބޭނުންފުޅު ވެގެން އުޅޭހެން އަޅުގަނޑަށް ހީވާތީ ހަމަ ކޮށްލި ސުވާލެއް މީ. ހަލާކުހުރި. އަނެއްކާ. މިތާގަ ވާއެއްޗެއް އެކަމަކު ނުވާއެއްޗެއް. އެކަމަކު ނުވާއެއްޗެއް އެކަމަކު ވާއެއްޗެއް އެއީ ކޯޗެއް؟ ޒަކީގެ ވެރިކަން. ހަލާކުހުރި. އޮމްނިޕޮޓެންސް ޕެރަޑޮކްސް ކަލޭ ދަންނަންތަ؟ ތި ޖަވާބު ނުދެވޭ ސުވާލެއް. ދެން މިހާރު އަޅާ ނުލަމާ ދޯ؟ ދޯ. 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 މަނިކުފާނު ޕާޓީން ކީއްވެތަ ވަރަށް ގިނަ ދޯ ކިޔަނީ؟ އަޅުގަނޑަށް ވެސް އޮޅޭ. ގޭންގު ކުދިންނާ ގެނެސްގެން ވާހަކަ ދައްކާލަ ދުވަސް ދުވަސް. ހީވަނީ އަޅުގަނޑަށް ހެން މާ ބޮޑަށް އެނގިގެން މިއުޅެނީ. ވައްލާ އެމީހުން އަނެއް މަނިކުފާނަށް މި މުއާމަލާތް ކުރަނީ ކިހިނެއްތޯ؟ ޑޮން ހާމާނުތޯ؟ ނޫން، ނޫން، ނޫން. ހާމާން ދޯ. އެންމެ ކުރާ ހަނދާންތަނެއް ދެއްތޯ؟ އަބަދުވެސް ގެންދާނެ. ހާމާން، ފެންތައްޓެއް ގެނެސްދީބަލަ ދޯ. އެކަމް މަނިކުފާނު އަދިވެސް އަޅުގަނޑު ކުރީ ސުވާލަކަށް ޖަވާބެއް ނުދެމެއްނުންތޯ؟ ވެރިކަން ކޮށްފާނަންތޯ؟ ކީއްވެގެންތޯ ތިހާ ބިރުން ތިއުޅެނީ؟ ސުވާލަށް ޖަވާބު ދޭން ތިހާ ބިރުން ތިއުޅެނީ ކީއްވެގެންތޯ؟ ހާމާން ވަރަށް ބިރުނުގަންނާނެ. އެކަމަކު މިހާރު މިނީ ހަމަ ބިރުން. މިކަހަލަ ޝޯތަކުގަ، މިކަހަލަ ޝޯތަކުގަ މިހާ ހާމަކޮށް ތިކަހަލަ ސުވާލު ކުރެވޭތަ؟ ވައްލާ މަނިކުފާނު، މިހާރު ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން މިއޮތީ ލިބިފައޭ އަޅުގަނޑުމެންނަށް. ކުރީގެ ރަސްކަމުގަ ނެތަސް، ބައެއް މީހުންނަށް އެކަންތައް ޑައިޖެސްޓް ކުރަން އުނދަގުލޭ އަދިވެސް. ދޮންކަލޯ، ކަލޭ ހާދަ ކަމެއް ބޭނުންވެގެން އުޅޭހެން އަހަންނަށް އެބަ ހީވޭ. އަހަރެންގެ ނާބުކަން ދީފިއްޔާމު، ރަސްގެފާނުގެ ކަންޒުތަކުން އަހަރެންނަށް ކިހާވަރެއް ގެނެސްދީފާނަންތަ؟ މަނިކުފާނު، އަސްލު އަޅުގަނޑު ބޭނުންވެގެން މިއުޅެނީ އަޅުގަނޑުގެ ސުވާލަށް ޖަވާބު. ބިރުގަތީތަ؟ ރަސްގެފާނުގެ ޖާފަތުން ރޮއްޓާ ކިރާ މާމުޔާ ވައްކަން ކުރި މީހުން ވެސް އެތިބީ މިހާރު މަހުޖަނުން. ކޮންމެ މީހެއްގެ ހުރޭ ގަނޑުވަރެއް 10-12 ބުރިއަށް ނަގާފަ. 10-12 ބުރި! ބަލާ ފުރާތުކޯރު ބިއްދޮށުގެ އެހެރަ އަހުމަދިޔާ ކަންމަތި. އެއީ ރަސްގެފާނުގެ ދަތްކޮށްޓާ އިލޮށި ދަނޑުން ވައްކަން ކުރި ޑަރޯގަ. އަޑު އެހީމެއްނު. ހަމަ އެންމެ ކަމެއް، އެންމެ ކަމެއް. ހިރަފުސް ފޮޅާލަން ވެސް ތަހުތަށް ނާރާތި. އެ ނިމުނީ. މަނިކުފާނު ތި ބުނާ އެއްޗަކީ ކޮންމެ ކަމެއް ކުރިޔަސް އޯކޭ، ތަހުތާ ދިމާލަށް އިނގިލި ދިއް ނުކުރާށޭ. ރަނގަޅު. ކޮންމެ ކަމެއް ކުރިޔަސް ވަރިހަމަ. މިސާލަކަށް ބަލަ އަޅުގަނޑު. އާދެ. މިހާރު އަޅުގަނޑަކީ ބޮޑު މަހުޖަނެއް. އެކަމު ތަހުތުގަ އަތެއް ނުލާނަން. އަޅުގަނޑަކީ ސާހިބު މީހާއަށް ވަފާތެރި، ރަސްގެފާނަށް ވަފާތެރި މީހެއް. ރައްޔިތުންނަށް. ހަނދާން ނައްތާލާ. ޖަވާގަ ބާއްވާ، ވެރިކަމުގެ ވާހަކަ ބާއްވާ. މަނިކުފާނު ވިދާޅުވާނަންތޯ ވެރިކަމާ އުޅޭ އެހެން މީހެއްގެ ވާހަކަ އެގޮތަށް މިސާލު ކޮށްލަނީ. މި މިއުޅެނީތޯ އައްޔަ. މަނިކުފާނު ދެކޭ ގޮތުގަ އައްޔަކީ ކޮންކަހަލަ ބޭފުޅެއްތޯ؟ ބޮޑު ފިރިހެނެއް. އަޅުގަނޑު އެބުނީ ޝަހުޝިއްޔަތު. ހައިބަތު ބޮޑު އަނގަގަދަ ފިރިހެނެއް. ކަލޭ އިނގޭތަ އޭނައަކީ މޮޔައެއް. އޭނައަކީ ބޮކެއް. ކީކޭ؟ އެންމެ ފުރަތަމަ ރަސްގެފާނަށް ބަސްދަންނަވާ މަޖިލީހުގަ ހުންނަވައިގެން ގޮޅާ ހޮވާށޭ ކިޔާފަ ގޮސް ވަނީ ވެލާނާގެއަށް. ދެން އެތާތެރެން އޭނަ ވަގަށް ނެގީ ރަސްގެފާނުގެ ދަތްއުނގުޅަން ގެންގުޅުނު އަލިމަހެއް. ރަސްގެފާނު ދަތްއުނގުޅާނުލައި ހުރި އެއް ހަފުތާ، އެއް ހަފުތާ. ރާނީވެސް ވިދާޅުވި، ރާނީވެސް ވިދާޅުވި ރަސްގެފާނުގެ ދަތްޕިލާގަ ހުއްޓޯ ނޫކުލައިގެ ގޮށްރިނދު ޖަހާފަ. ނޫކުލައިގެ. ފިޔާތޮށި ކުލައެއް މިހާރު އިނގޭތޯ؟ އޭރުގަ ނޫކުލައެއް. ދެން އޭގެ ފަހުން ރަސްގެފާނުގެ ދީލަތިފުޅު ކަމުން މިތަނަށް ގެނައި ހިމާރު އާއިލާގެ ބޭރޫތު ޑިމޮކްރަސީ. ގެނައިމަ ގުރުއަތުން އޭނައަށް ލިބުނީ ވެރިކަން ކުރުމުގެ ވަގުތީ ހުއްދަ. ވަގުތީ ހުއްދަ. ވަގުތީ ހުއްދަ. އޭރު މިސުންޕާ ހަނދާނެއް ނެތް ގައުމުގަ ތިބީ ރަސްގެފާނަށް ވަފާތެރި ސިފައިން ކަމެއް. ދެން ގެންގޮސް ހައްޔަރު ކުރީ ރަސްގެފާނަށް ވަފާތެރި ދޭވާނީ. މިހާ ހިސާބަށް ދިޔާމަ އޫރު ޝަހަރުގެ ރައްޔިތުން ވާދީގެ ތެރެއަށް ނިކުމެ ބޮޑު އަލިފާންގަނޑެއް ޖަހާ، އޭގެ ވަށައިން ތާރަ ޖަހާ، އެއާ ގޮތަށް އައިސް ބަޑު ޖެހީ ރަށް ބޭރުގަ، ރަށް ބޭރުގަ އެއޮތް ހުސްތަނުގަ. އެއީ ކަލޭމެން ކުދިން ތިކިޔާ ފެބްރުއަރީ 7. ފެބްރުއަރީ 7. ބޮޑު ހަތެއް. ބިރުވެރި ހަތެއް. މީނަގެ ފެންވަރަކީ މީނަ ކާންދޭން ކޮށްޓަށް ލީމަ މިނިކާވަގު ވެސް ބުނި، ހިޔަމައެއް ކާންޖެހުނަސް ތިއެއް ނުކާނަމޭ. ތިއެއް ނުކެވޭނެ. އެދުވަހު ކާހިނު ކަލޭގެ ވެސް ތުންތަޅުވާލާފަ ބުނި، ގައުމަށް ބޮޑުވެގެންވާ ނާމާން ކަމެއް އައިސްޔޭ. ބަލަހައްޓައިގެން ތިބޭށޭ. އަނގައިން ސޮނި ވެއްޓޭނެ. އިރުން ހަކަތަ ނަގާނެ. އާ ގަންނާނެ. އެހާވެސް ނުރައްކާތެރި މީހެއް ތިކިޔާ އަލީ ނަސީރު. މަނިކުފާނު، އެކަމަކު އޫރު ޝަހަރުގެ 50% އަލީ ނަސީރަށް ތާއީދު ކުރެއެއްނޫންތޯ؟ ބާކީ އޮތް 50% އެއީ ރަސްގެފާނުގެ އަޅުން. އެހެންވީމަ ތިކަމާ ވިސްނުމެއް ނެތް. އެހެންވެއްޖެއްޔާ މަނިކުފާނު ނިކަން ބައްލަވާ، އެކަމަކު 50-50 ގޮތަށް ވީމަ އެއްވެސް މީހަކަށް އަޣުލަބިއްޔަތު އަދި ނުލިބޭނުންތޯ؟ މިހާރު އެބަ ގެންނަން ސައިނާއިން ހަތަރު މިނިކާވަގު. ކާންނުދީ ބާއްވާފަ ހަދަންވީ ގޮތް ކިޔާދީފަ އުސްފަސްގަނޑަށް ދޫކޮށްލީމަ އިސާހިތަކުން ޕަސެންޓޭޖު ދަށްވެދާނެތާ. އެހެން ނޫނަސް ތި ކާކު ދެއްކި ވާހަކައެއް؟ ކާކު؟ މިތާ 50% މީހުން އަލީ ނަސީރަށް ތާއީދެއް ނުކުރޭ. ނުކުރޭ. އެކަމަކު ރަސްގެފާނު ތަހުތުގަ އިންނަވާތާ ތަންކޮޅެއް ދުވަސްވެގެން ބަދަލަކަށް މީހުން އެރުވީ ފުއްލާއެއް. އެކަމަކު އޭގަ ލާ ރަހަ މި އިނގުނީ 3 އަހަރު ވީ ފަހުން. މިހާރު ރައްޔިތުންނަށް އިނގޭނެ ޝާހީ މާކަނައެއް ނޫނީ މިތަނަކަށް ކަމަކު ނުދާނެކަން. ނުދާނެކަން. އެރުވިދާނެ ކާޅެއް ވެސް، ކިލާފަންޏެއް ވެސް. އެކަމަކު ދައުރު ހަމަކުރަންޏާ އިނގޭނީ ރަސްގެފާނަށް. ރަސްގެފާން. މަނިކުފާނު. ރަސްކަމެއް، މާފްކުރޭ. މަނިކުފާނު، އަނެއް ސުވާލަކީ، އަޅުގަނޑުގެ ފަހު ސުވާލު އިނގޭތޯ، މިރޭގެ ފަހު ސުވާލަކީ، ޒަކީ ރަސްގެފާން. މާފްކުރޭ. މާފްކުރޭ ރަސްގެފާނު. އަދި މަނިކުފާނުގެ ލޮބުވެތި ބޭބޭފުޅު އަލުން ތަހުތަށް އަރާވަޑައިގަންނަވާފާނެތޯ؟ އޮޅިއްޖެ. އޮޅިއްޖެ. ކިހިނެއްތޯ ވީ؟ ގައިމު ދެންމެ މިތަނަށް އައިއިރުގަވެސް މަ ދުށިން ރަސްގެފާނު އިންނެވި ތަހުތުގަ. ހަލާކު ހުރި ކަލެއަށް އެވަރު ނޭނގޭތީ. މިތަނުން ދޭ. މި ރާއްޖޭގަ ހުރިހާ ރައްޔިތުންނަށް ވެސް އިނގޭ މިހާރު މިތާ ތަހުތުގަ އިންނެވި ކޮން ރަސްކަލެއްކަން. ދެން ހުރީ ކޮއްތޯ؟ ކާޓޫނެއްތޯ؟ ޖޯކަރެއްތޯ؟ ދެން ރަސްގެފާނު ހިއްޕަވައިގެން އަސާކޮޅު މަތީގަ އިން ވާހަކަ ދައްކާ ކާޅެއް. އޭގެ މަތިވެރިގެންވާ ޒިންމާޔަކީ ރަސްގެފާނަށް އަރުވާ ކާއެއްޗެހީގަ ވިހަ ހުރިތޯ ބަލާ އޭގެ ރަހަ ބެލުން. ފަހުރުވެރި މަގާމެއްތާ ދޯ؟ ފަހުރުވެރި. ވަރަށް ނަސީބު ގަދަ ކާޅެއް. ވަރަށް ނަސީބު ގަދަ. ނަސީބު ގަދަވީމަ ދޯ؟ ރަސްކަމުގެ ދަރުބާރުގެ ތެރެއަށް ކާޅަކަށް ވަދެވޭނެ ކާޅު. ކާ. ކާ. ހުއްޓާލާ. އަޅުގަނޑު ނޫނީ ބޮނޑުކޮރި ސުޕަރ އިރުކޮޅަކު. ހުއްޓާ، ހުއްޓާ. އެ ޖަ ވިދާޅުވާންތޯ؟ ރަސްގެފާނު ކާޅަށް އިތުބާރު ކުރޭތޯ؟ މީގަ އިތުބާރު ކުރާކަށް ނުޖެހޭ ދޮއްތޯ؟ ކާޅު ރަހަ ބަލާފަ ދިނީމަ ރަސްގެފާނު ކާލަ ކާލަ ހުންނަންވީ. ކާޅު ވިހަވެއްޖާމުން އޮންނާނެ އާސަންދަ. މަރުވެއްޖާ އެހެރީ އާ ސަހަރާ. އާ ސަހަރާ. އެހެންވީމަ އިތުބާރު ކުރާކަށް ނުޖެހޭ. ވައްލާ މިހާރު އާސަންދަ އޮވޭތޯ؟ ދެން އަނެއްކާ އަޅުގަނޑަށް އިނގިގެން ހުދު ރަސްގެފާނުގެ އަތުން ވެސް ވިހަ އަޅާފަ އޭއްޗަށް ކާންދީފި އެތައް ފަހަރެއް. އޭއްޗަކު މަރެއް ނުވޭ. ގައިމު ސުންޕާ ވީމަތޯ ސުންޕާ ކަމުން އެއީ. ލޫމަރަކަށް ކާންދީގެން ވެސް އެސޮރަކަށް އިނގުމެއް ނުވޭ. ލޯމައްޗަށް އެރި ދާކޮޅެއް ފޮހެލާފަ ބުނީ މިއަދު ތަންކޮޅެއް ކުޅި. އިފުރީތެއް ތޯއްޗެ. އިފުރީތެއް ތޯއްޗެ. ދެން އޮތް ގޮތަކީ ވަށައިގެން ކާރިވެފަ ހަމަ ތަޅާ މަރާލުން. 2013 މިހާރު މިއޮން އައިސް ޖެހެނީ. ރަސްގެފާނު ކިޔާ ކެއްގަދަ. ވައްލާ، މިނިކާވަގު ކާޅު ކާތޯ؟ އެ ތެޅި ތެޅިނުން ތާ ތިރިގަންނަވާލަމު. ތިރި. މަނިކުފާނު، މިސާލެއް އެނގޭތޯ؟ އަޅުގަނޑު މިސާލެއް ޖަހާލަން އެނގޭތޯ؟ މިސާލަކަށް 2013ގެ އިންތިހާބުން ޒަކީ ބަލިވެއްޖިއްޔާ، ނުހޮވިއްޖިއްޔާ، ދެން ކިހިނެއްތޯ ވާނެ؟ ދެން ޖެހޭނީ ރަސްގެފާނަށް ވަފާތެރި ފުލުހުންނަށް ޖަމަލާ، ގޮދަނާ، މާމުޔާ ބަހަން. އޭގެ ފަހުން ރަށްމެދަށް މީހުން އެއްކޮށްފަ، ކާހިނުން ގެނެސް ތާރަ ޖަހާލަނިކޮށް، ރަސްގެފާނުގެ ހައްގު ރަސްގެފާނަށް ލިބޭނެ. މީ ދޫނި ރާއްޖެ. މުޅި ހޫރު ޝަހަރުގެ އެންމެންނަށް އަޑުއިވޭވަރުގެ ބޮޑު ތާރައެއް އަހަރެން އެއްކުރާނަން. ރަސްގެފާނުގެ ދަރިދަރިކޮޅުންނާ އަނބިއަނބިކަނބަލުންނާ މުޅި ގައުމު. މުޅި ގައުމު. 50%. މީ ލޮބުވެތި ގައުމު. ދޫނި ރާއްޖެ. މަނިކުފާ، އަދި މާ ސުވާލެއް އިނގޭތޯ؟ މިހާރު އޭނަ މި މަނިކުފާނު ތިގެންގުޅޭ މިނިކާވަގުންތައް މީހުން ކެއުމެއް ނޫން ދެއްތޯ މިހާރު މީހުން ފޭރެނީ. އެ ކޮންކަހަލަ ކަމެއްތޯ؟ މިހާރު މިނިކާވަގަށް އަންގާފަ ހުންނާނީ މާ ބޮޑަށް ނުކާން. އާބާދީ ކޮންޓްރޯލް ކުރުމުގެ މަޝްރޫއު ހުއްޓާލާ. އެހެންވީމަ މިހާރު މައިގަނޑު މަސައްކަތަކަށް އޮންނާނީ ފޭރުން. ފޭރުން. ރަށުތެރެއިން ފޭރުން. މީހުންގެ އަތުން ވެސް ފޭރުން. އޮފީސްތަކުން ވެސް ފޭރެވި. ބައިތުލްމާލް. އަހަރެން ބޭނުންވާ ވަރަށް އަހަރެން ހުންނާނީ މިހާރު ނަގާފަ. މަނިކުފާނު، އާދެ، އާދެ، ތިޔަބޭފުޅުންނަށް މި އިވޭނެ އަޅުގަނޑުމެންގެ. ހޭރި ހޭރިފަ ފޭރެންވީ. އާދެ، އަޅުގަނޑުމެންގެ ރަސްކަލުންގެ ކޮއްކޮފުޅު ދެއްކި ވާހަކަ އިވޭނެ. އެހެން ތިބޭފުޅުން މިކަމާ ވިސްނާތި. އެ ދެއްކި ވާހަކަ ވަރަށް އަޑުއައްސަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން މިހާ ހިސާބުން މިރޭގެ ޝޯ ނިންމާލާނަން. ނިންމާލާ އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ހުކުރު ދުވަހެއްގަ މިގަޑީގަ ތިޔަބޭފުޅުންނާ ބައްދަލު ކުރުމުގެ އުއްމީދުގަ ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ވެސް ބައްދަލު ކުރަން ޖެހޭނެތަ؟ އަޅުގަނޑު ގުޅާލާފި އާދެ. ވައްސަލާމް. ޓާޓާ.